প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি সিলেটের ম্যাগাজিন টিভি থেকে আমাদের এই ভিডিও দেখার জন্য। আপনারা জানেন, সিলেটের ম্যাগাজিন টিভি সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ নিয়ে কিন্তু আমরা কাজ করে যাচ্ছি। আমরা সময় উপযোগী ভিডিও দিয়ে যাই আপনাদের কাছে। আজকে সেই ধারাবাহিকতায় বন্যার অবস্থা এবং পরিস্থিতি নিয়ে আমরা আছি সুনামগঞ্জের ছাতকের গমরবপুরে, আমরা বুড়াইরগাঁও এলাকায়। এখান থেকে আমরা আজকে আপনাদের জন্য এই ভিডিওটি তৈরি করছি। আপনারা দেখেন, আমরা অনেকেই জানি যে এখনও পানি কমছে এবং কমা শুরু করেছে। আমরা হয়তো মনে করছি যে মানুষ এখন আর পানিবন্দী নেই, কিন্তু এখনও দেখা যাচ্ছে অনেক ঘরে, অনেক বাড়িতে, অনেক রাস্তায় এখনও কিন্তু মানুষ পানিবন্দী অবস্থায় আছে। আসুন, আমরা এই এলাকার মানুষের সাথে কিছু কথা বলি এবং এই এলাকা কিছুটা হলেও আপনাদেরকে দেখানোর চেষ্টা করি। ধন্যবাদ আপনাদের সাথে থাকার জন্য। আপনারা দেখছেন যে এটা একটি প্রধান রাস্তা। এই রাস্তা কিন্তু এখনও পানি রয়েছে এবং আশপাশে রয়েছে বিশাল হাওরের মতো, হয়তো ক্ষেতের জায়গা। আমরা এখন কথা বলবো, এখানকার কিছু ভাইয়ারা আছেন, তাদের কাছ থেকে আমরা কিছু তথ্য সংগ্রহ করবো, এরপরে আমরা আবার শুরু করবো ওদিক থেকে। ভাই, আপনার বাড়ি কি এই জায়গায়? জি, জি। আচ্ছা, আচ্ছা, এখানকার পানির অবস্থা কি? পানি কেমন ছিল এখানে? অনেক পানি আছিল। অনেক পানি আছে। সড়কো কত পানি আছিল? বুক পানি আছিল। তো এখনো তো সড়কো পানি আছে। পানি আছে। এখনো সর্বোচ্চ কতটুক পানি আছে এই সাইডে? আছে, পানি আছে, মানে ঘর দুয়ার উড়াইল আছে। আটু পানির উপরে। এখনো ঘর দুয়ারে পানি আছে নি? পানি আছে। পানি আছে, পানি আছে। এখন এই এলাকাত মানে খাসা ঘর দুয়ার কেমন আছে? আছে। আছে ভাই, অনেক, আছে। অনেক আছে। অনেক আছে। এই ঘরের ক্ষতিগ্রস্ত কেমন হইছে? অনেক তো হইছে, অনেক, অনেক ক্ষতি হইছে। এই যে পানি আইলো, পানির আগে যে এক সপ্তাহ আগে আরেকটা পানি আছিল, এই পানিও আছিল নি ঘরে? আরো পানি আছে। ও পানি এ তো কন্টিনিউ পানি ঘরো আছে মানুষের। কন্টিনিউ আছে। এই এলাকার নাম কিতা? গন্ডপুর। গন্ডপুর। ইউনিয়ন কোনটা? এটা খালারুকা ইউনিয়ন। খালারুকা ইউনিয়ন, ছাতক খালারুকা। ছাতক খালারুকা। খালারুকা ইউনিয়ন। আপনারার চেয়ারম্যান সাহেব আইছলা নি পানির সময়? আইয়া দেখছইন নি? তান চাউল ডাইল ইতা বিতরণ করছইন নি কিছু? কেউ পাইছইন না নি? কেউ কেউ নু গ্রামো পাইন, আবার কেউ কেউ পাইন না। না, না, হয়তো আপনারা পাইছইন না, অন্য কেউ পাইতো পারে। পাইতো পারে। চাচার ঘরো পানি নি? পানি উঠছে না, সামান্য খালি 2 আঙ্গুল পাইলে আর। আপনার গ্রামো কেমন মানুষ পানিবন্দী? মানে ঘরো কেমন পানি আছিল? বহুত ঘরাইন্তো পানি আছিল, ইটা অত পানি আছিল, আটু পানির উপরে আছিল। আটু পানির উপরে আছিল। জি, জি। আচ্ছা, যাই হোক, আমরা একটু সামনে যাই। ভাই, একটু ফ্রি আছইন নি? ফ্রি আছি। তাও আমরা একটু আটি আই গিয়া। আমরা চেষ্টা করি, আমরা বিভিন্ন জায়গা থাকি, আমরা দুই একজন ভাই পাইলে আমরা সহযোগিতা হয় আর কি। ঠিক আছে, ঠিক আছে। বুঝা যায় অনেক জিনিস। ঠিক আছে। আমরা ভিডিও করি, করার অইলো গি একটা কারণ, আমার প্রবাসী ভাই বন্ধু অনেকে সাহায্য করেন। সাহায্য করেন। আমরা সিলেট যখনও আমরা কোনো দুর্যোগ আয়, ঝড় বৃষ্টি, বন্যায় ক্ষতিগ্রস্ত, বিশেষ করি আমরার চেয়ারম্যান মহোদয়, উপজেলা চেয়ারম্যান মহোদয়, এমপি মহোদয়, আমরার এই ভিডিওগুলা দেওয়ার কারণ অইলো গি যে আসলে এই ভিডিও দেখিয়া হয়তো তারা তো বিভিন্ন কাজে ব্যস্ত থাকইন, হয়তো জাগাত যাইতা পারইন না। আমরা ও ধারাবাহিকতায় কিন্তু আমরা এই ভিডিওগুলা উপস্থাপন করি আপনারার লাগি, যাতে আমরার এই ভিডিও দ্বারা আপনারা সঠিক বন্যা ক্ষতিগ্রস্ত মানুষ, বন্যা ক্ষতিগ্রস্ত এলাকাটা দেখতা পারইন এবং আপনারা তারার লাগি কিছু করইন। সরকারি বরাদ্দ অথবা সরকারি ত্রাণ, বন্যা ক্ষতিগ্রস্ত ঘর বাড়ি মানুষর লাগি যদি কোনো ধরনর টিন অথবা কোনো ধরনর টেকা ঘর সংস্কারর লাগি আয়, তাহলে এই এলাকাগুলা চিহ্নিত করিয়া দেওয়ার লাগি আমরা কিন্তু এই ভিডিওগুলা বানাই। আপনারা দেখরা এই বিশাল একটি এলাকা, এখনও মানুষ কিন্তু আটু পানি বায় আটি আইরা। আমরাও চেষ্টা করি আর কিছু জায়গা যাওয়ার লাগি। আশা করি আপনারার ভালোবাসা আমাদের লাগি অব্যাহত রাখবা। এখনও ইটা তো হাওর নায়, না নি? ইটা না, নাম আছে নি ইটার? নাম আছে নি? নাম আছে। নাম কিতা? আমরা এটা বিল ডাকি। বিল ডাকইন। আচ্ছা, এখানে কৃষিক্ষেত কেমন আছিল? কৃষিক্ষেত আছিল নি না আছিল না? কৃষিক্ষেত আছে। কৃষিক্ষেত আছে। আছিল নি? আছে। এগুলা তো নষ্ট অই গেছে। নষ্ট হয়ে গেছে। নষ্ট হয়ে গেছে। কৃষিক্ষেতর সময় এখনো রইছে না গেছে গি? গেছে গি, মানে গেছে গি, টাইম গেছে গি। টাইম গেছে গি? টাইম গেছে। তাইলে তো কৃষিক্ষেতর যারা এই এলাকাত কৃষিক্ষেত করইন, তারা অনেক লুজারো আছইন। লুজার আছে। লুজার আছে। অনেক কষ্টত আছইন। কষ্ট, কষ্ট। যাই হোক, আমরা ছাতকর গমরবপুর, গন্ডপুর। এই খালারুকা ইউনিয়ন, খালারুকা ইউনিয়নর এই গ্রামটা। এই রাস্তাটা কিতা এক গ্রাম নি না আরো গ্রাম আছে? না, এক গ্রাম। আরো গ্রাম। এই গ্রাম ছাড়িয়া ওই বউ সাইডে আছে এক গ্রাম। কোন সাইডে? উত্তর সাইডে। উত্তর সাইডে দিয়ে আছে এক গ্রাম। উত্তর সাইডে আরো গ্রাম আছে নি? মানে ও রোডে দিয়ে যাওয়া লাগে? যাওয়া যাইব? যাওয়া যাইতো নায়? পানিও অনেকটা। খুবই সুন্দর গ্রাম এবং খুবই সুন্দর পরিবেশ, রাস্তার দুই পাশে গাছ। কিতারও ভাইসাব অকল, পানিত আটতে ভালা লাগের নি? এখন তো কিছু কমছে, প্যান মনে বাঁচাইতা পাররায়। কেমন পানি আছে ভিতরে? আর পানি নাই, ওই সামনে গেলে গেছে। মানে গ্রামও আছে নি পানি? আছে, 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 গ্রামও পানি আছে। গ্রামও পানি আছে। যাই হোক, গ্রামো এখনো প্রচুর পানি আছে। আমরা আশা কররাম আমরার লগে যারা আছইন আপনারা একটু সুদৃষ্টি দিবা এবং ভিডিওটা মানবিক দৃষ্টিতে শেয়ার করবা। সুমন আহমদ, হ্যালো, সালাম ভাই, thank you. ওয়ালাইকুম সালাম। আমরা আপনারার লগে আছি ইনশাল্লাহ। আপনারা দেখউক্কা, আমরাও কিন্তু পানি বায়দি আটিয়া যাইরাম। আমরা কিতা হুকনা বায় যাইরাম নি? ও দেখউক্কা, আমরাও কিন্তু পানি বায়দি, দেখরা নি? পানি বায়দি যাইরাম। কত পানি? ও পানি বায়দি আমরাও আটরাম। আপনারা লগে থাকউক্কা এবং এই সুন্দর দৃশ্যটা উপভোগ করউক্কা, আমরার লাগি সুন্দর। সুমন আহমদ ভাই, one day I will live Golokganj বাজার, গোলকগঞ্জ বাজার। যাই হোক, সুমন আহমদ ভাই, বুঝতাম পারলাম না। অউ দেখউক্কা রাস্তাত এখনো কত পানি, দেখরা নি? এখনো কিন্তু মানুষ পানিবন্দী আছে। আমরা পানি দেখাইরাম আপনারারে, আপনারা দেখউক্কা। দেখছইন নি? ছাতকর এই কালারুকা ইউনিয়নর এই দৃশ্যটা আমরা আজকে আপনারার সামনে উপস্থাপন করলাম। আশা করি আপনারা দেশ বিদেশো যারা আছইন, তারা সবর গেছে আমরা দাবি করিয়ার যে এই ভিডিওটা দেখিয়া আপনারা এই এলাকার গরিব মানুষ যারা আছইন, তারারে কিছু সাহায্য সহযোগিতা করার চেষ্টা করবেন। খুবই সুন্দর বাড়ি এবং খুব সুন্দর পরিবেশ, কিন্তু পানির কারণে হয়তো অনেকটা তারা কষ্টে আছেন। কতখান সামনে? ও সাইডে গেলে রাস্তাত পানি আছে, বাড়িঘরো পানি কেমন আছে নি পানি? ও রাস্তা টার্নিং ঘুরিয়া নি পানি না কিতা? এখনো রইছে নি বাড়িঘরো পানি? আচ্ছা, আচ্ছা। আপনার বাড়ি ও গ্রাম নি? আপনার বাড়িত পানি নি? এখনো পানি রইছে নি? ইয়া। আচ্ছা। যাই হোক, আমরার লগে থাকউক্কা, আমরা একটু দেখানির চেষ্টা করিয়ার আপনারারে। আবুল কাশিম, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই। নুরুদ্দিন, গরুর বাজার দেখতাম শুক্রবার না নি? কালকে শুক্রবার আছে, কালকে শুক্রবারে আপনারারে বড় কুনু এক বাজার দেখাইমু, আপনারা অপেক্ষা থাকবা। কালকে মনে হয় সুনামগঞ্জর দিকেও বাজার আছে, সিলেট কাজির বাজারও আছে, অবশ্য আপনারারে দেখাইমু। মনো কষ্ট নিবা না, আমরা আজকে গরুর বাজার যেহেতু আজকে চেষ্টা করছিলাম, কিন্তু তারার সাময়িক সমস্যার কারণে তারা কইছইন যে সামনের বাজার আমরা দেখাইতাম পারমু। আসলে মানুষর অনেক সময় অনেক সমস্যা থাকতেও পারে, যার লাগি আমরা দুঃখিত। আমরাও কিন্তু আজকে মূলত আইছলাম ও কারণে। ওমান সালাম। যাই হোক, আপনারা যে দেশ থাকি দেখরা, সবরে ধন্যবাদ জানাইরাম। আমরা পানির মাঝে আছি, যার ফলে অনেকটা প্রবলেম হয়। ও দেখউক্কা কত পানি দেখরা নি? আমার লগে কিছু ভাইয়াইন আছইন ও এলাকার, তারার গেছ থাকি আরো কিছু তথ্য নিমু। রাস্তা ও কতখান সামনে পানি? সামনে আছে, আছে, বিরাট জায়গা আছে, এখনো আছে, আর আধা কিলোমিটার। প্রায় আধা কিলোমিটার পর্যন্ত আছে। পানি এদিকে কোন নদী? ওই যে তেতইখালী নদী। তেতইখালী নদী। হ্যাঁ। সুরমার খালর একটা ডাল। সুরমার ডাল? সুরমা থেকে একটা ডাল আইছে। তেতই খাল নাকি তা? তেতইখালী। তেতই খাল, তেতইর গাছ আছিল নি কেন? হ্যাঁ, তেতইর গাছ। ইতা বাড়িঘরো তো পানি আছিল না নি? এটা করেন যে আটুর উপরে পানি পর্যন্ত আছিল। কত পানি? আটু পানি। আটুর উপরে পানি আছিল? হ্যাঁ, আটুর উপরে পানি আছিল। সব ঘরো নি? জি। যাই হোক, আপনারা লগে থাকউক্কা, আমরা একটু সামনে, একটু বেজান যাই আমরা, হ্যাঁ? আউক্কা। এই সামনে গিয়ে তো আপনি কিতা খবর? ভালা আছো? আচ্ছা। হ্যাঁ? কিতা কও চাই, দুখ আছে নি? দুখ আছে না, কইন কিতা? কিতা দুখখান কও ভাই? দুখখান কিতা, আমরা সরকাররে ভোট দিয়া আমরা পাস করাইলাম, আমরার ঘরদুয়ার ভাঙ্গা ভাঙ্গা যায়, আমরা কিছু পাই না নি। এখন কিছু হালকা অইছে নি দুখ কইয়া? অইছে, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। দোয়া করবায়, আমরা আরো আইতাম। অউ দুখখান হুনলেও শান্তি, না কিতা? ইনশাআল্লাহ, মানুষর অনেক দুখ সুখ আছে, তারা তো কইবাউ। কইলে মানুষ কিতা কইন বা, এটা সিলেটি ভাষায় কইন না নে, দুখ কইলে যায় কিতা? ও চাচা, পাইছি রে বা, আমি ওটা মনো রাখতাম পারি না। খাইলে যায় কিতা কও চাই চাচা? খাইলে যায় ভুক আর কইলে যায় দুখ। দুখ, দুখ। তাইলে বুঝলাম যে অনেকে কইরা যে তারা দুখখান যার। হ্যাঁ। আর আমার ই চাচা আর চিবাই চিবাই মারিল্লা দেখি। একদম পানি গেছে। ও বাড়ি নি? পানি আছিল, ঘরর উপরে, আটুর উপর পানি আছে। আছে নি? এই দেখুন। এখনো পানি আছে বাড়ি। এগু সামনে গেলে দেখুন, ব্রিজে উঠে যায়। ব্রিজে উঠলে যাই হোক, এখনো আমরার বিভিন্ন এলাকা কিন্তু এখনো পানিবন্দী। আপনারারে দেখাইরাম আমরা, আপনারা লগে থাকউক্কা। এই মুহূর্তে ব্রিজর সামনে আছি এবং এই বাড়িটা তো আসলে খুবই ঝুঁকিপূর্ণ, একদম ব্রিজর পানি যেদিক দিয়া যায় ওদিকেউ। কিন্তু স্রোতে তো অনেক ক্ষতি করছে কি ভাই বাড়ির। কাঁচা ঘরর মাঝে আপনারা দেখউক্কা যে ব্রিজর পানিটা কিন্তু বাড়ি ঢুকের গিয়া। এই স্রোতটা কিন্তু এই বাড়িত গিয়া বাড়ি খার, বাড়ি খাইয়া যার অন্য বাদি। এই ঘরর অনেক ক্ষতিগ্রস্ত অইছে। এরা রাস্তা কেমনে দিতে? রাস্তা তো নাই, ওদিকে আমরা একটা বাসার হাত দিয়ে চলতাম। এই বাড়ি কার, আপনার নি? আপনার বাড়ি নি? বুঝছি, বুঝছি। তে আপনার রাস্তা নাই এখানে? বন্যার কারণে। ওই যে বাঁশ আছে, ওবাদি হাকম নি? ওই যে হাকম, ওর বাঁশ। ও হাকমাদিও বারইরা নি? ঘরর কেমন ক্ষতি অইছে? খুব বেশি ক্ষতি অইছে। এখন তো আপনার যাওয়ার সমস্যা, নৌকা নাই, না দেখাইয়া দিতে পারলাম না আমরা। আপনার পাঁচটা পরিবার। আপনার ওয়ার্ড কোনটা এটা? এটা কালারুকা ইউনিয়নের 6 নম্বর ওয়ার্ড। 6 নম্বর ওয়ার্ড। জি। তো এই ঘর সংস্কারর লাগি আপনারারে কেউ আশা উশা দিছইন নি বা আপনারার কোনো দাবি আছে নি? জি না, কেউ কোনটা কইছে না, আমরা ইউনিয়নের চেয়ারম্যানও কইছে না বা মেম্বারও কইছে না। কইছইন না? কয়টা ফ্যামিলি আপনারা এখানে? আমরা পাঁচটা ফ্যামিলি। পাঁচটা ফ্যামিলি ওখানে থাকইন। এই যে বন্যার পানি যে সময় খুব বেশি আছিল, তখন কিতা অবস্থা অইছে? ঘরো গিয়া পানি আমরা তো স্রোতে বাইরে করে আসলাম না, বাইরে আসছিলাম সব। ইনতে বাড়িয়া গেছলা কিনি? জি, আজকে আইয়া বাইরে করে আইছি। যাই হোক, খুব ঝুঁকিপূর্ণ একটা ঘর। দেখউক্কা, আমরা কামাল আহমদ ভাই বিদেশ থেকে দেশের চিত্র সরাসরি দেখে ভাই, তোমাকে ধন্যবাদ। আসলে আমরা চিন্তা করি, আর আমরা প্রবাসী ভাই বন্ধু যারা, স্টার, আসসালামু আলাইকুম, স্টার ভাই, ও আইলানি, আউক্কা আমরা সামনে যাই একটু। সামনে ও পানি আছে না নি? পানি আপনি এখনো আরো আধা কিলোমিটার যাইতে পারবা। পানি। আর তো আপনার সামনে কাঁচা রাস্তা, ওই রাস্তাটা ও, কাঁচা অইলে তো যাওয়া যাইতো, ফেক অইলে। আমি কই আপনারে, হ্যাঁ। এরপরে ওখান থেকে আমরা স্কুলটা পড়ছে বাচ্চা কাচ্চা, আর আধা কিলোমিটার দূর ওই বাচ্চা কাচ্চা। আচ্ছা। প্রাইমারি স্কুল যেটা। হ্যাঁ। খুব কঠিন যাওয়া পড়ে গেছে, না নি? মানে অনেক গাত কাটা, কাঁচা রাস্তা তো। অনেকটা পরিবার আছে আপনার, চুকবন্দি আছে, এরা এখনো মনে করেন না, আমরা অন্তে ঘুরি যাবো, অন্তে ঘুরি যাবো। এই জন্য বেশি। পানি, সামনে চাচা, বাড়ি কোন আরবো? ও সামনে। পানি নি বাড়িত? ওবা, চাওতে একবার তা, সেরা কান দেখাও রে ফুত। দুখ কিতা, খাইলে কিতা যায়? খাইলে যায় ভুক আর কইলে যায় খাইলে যায় দুখ আর কইলে যায় ভুক। দুখখানতা, তোমার দুখখানতা যাওয়া অইবো এটা, কইয়া কম। এটা তো আর আপনার কোনো কিছু ফায়দা নাই আপনার। আর কিতা করবা? কেউ তো দেখাত আইছো না, আমরা তো আইছি রে ফুত দেখাত, খবর না। খুশি না নি? এখন ঘর কেমন, ঘরো কেমন পানি? একটু সামনে আগুয়াই যায়। আপনি একটু সামনে আগুয়াই যায়। ওখানে আরো প্রায় 20 থেকে 25টা ফ্যামিলি আছে। হ্যাঁ। এরারও পরিস্থিতি দেখিয়া যাইবা, দেখাইবা নে, আর ঘরগুলাও দেখাইবা নে। সবাইরও কাঁচা ঘর। হ্যাঁ। তো প্রত্যেক ঘর করে বিরাট পানি আছিল, ঘর দরজার অবস্থা রইছে না। কারণ দুইওটা বন্যায় মারছে। দুইও বন্যায় মারছে? জি। বুঝছি। যাই হোক, কৌ দৌকা আসলে। আইও রো, যাইমু কিনা আমরা একলগে। ও বড় ভাই সাহেব। আইও, একলগে যাইমু কিনা। আমি তো আর থাকতাম না, আমার তো আর কুটুম বাড়ি নাই এখানে। মানে, আপনার থাকার তো সমস্যা নাই। ইয়া, এবার এই রাস্তা তো কাঁচা না নি। আচ্ছা, আমরা ও ফ্যামিলিটা দেখাইলাই, কষ্ট করে যাবো। 25টা ফ্যামিলি আছে, ওগুলো আমরা দেখি আর আপনি বেতন দিবেন। জি। আপনারা লগে থাকউক্কা আর মানবিক দৃষ্টিতে শেয়ার করউক্কা ভিডিওটা। আমরা একটু কষ্ট, মানুষর কষ্টটা একটু তোলার। আর সাগর ভাই কল দিব আপনারে মেসেজ দিয়া হোয়াটসঅ্যাপ। ওকে, ওকে, কল দেন জানো ভাই, ধরমু নে, আমি প্রোগ্রামটা শেষ করিলাই, লাইভটা শেষ করিলাই। আর আমার ভাই বন্ধু যারা আছইন, কমেন্ট করা অনেকে, শেয়ার করউক্কা, যাতে আপনারা শেয়ারর মাধ্যমে এই ভিডিওটা আমরার কোনো কামো লাগে। আমরা যে কষ্ট করি কররাম, মানুষর যাতে উপকার অয়। ও দেখউক্কা, আমরা যে রাস্তা বায় যাইরাম, অত সময় আইছি কিছু ফাঁকা রাস্তা, আর এখন কিন্তু কাঁচা রাস্তা। এখনো কিন্তু মানুষর ঘরো দুয়ারো পানি। এই মানুষর ঘরো কতদিন থাকি পানি চিন্তা করইন। দুইওটা বন্যা এখনো কিন্তু ঘরো আছে। এই ঘর দুয়ার এখনো ঠিক আছে না ঠিক না, আপনারা বুঝতা পাররা। এটা কিতা ভাই সাব, লাইভো ছাড়বেন না কিতা? লাইভো চলের এগু। চলের নি লাইভো? লাইভো চলের। এগু সিলেটের ম্যাগাজিন লিখে ইউটিউবো সার্চ মারলে, সিলেটের ম্যাগাজিন লিখে সার্চ মারলে অখন পাইলিবা। চলের। খুব সুন্দর সুন্দর বাড়ি আছে, নানি? বা পরিবেশ, সুপারি গাছ, ইটা খুবই সুন্দর। এবং ওই যে রাস্তাত আবার পানিত পড়ি গেলাম আমরা। দেখরা নি? একবারে ইটা গ্রাম অঞ্চল, গ্রাম অঞ্চলর মানুষর অবস্থাটা দেখো। এই যে বাড়িত এখনো কিন্তু পানি, দেখরা নি? তবে যারার ঘর দুয়ার পাকা আছে, তারা হয়তো অনেকটা সুখে আছইন। যারার ঘর দুয়ার কাঁচা, এরার তো কুনু উপায়ও নাই, এরার কামও বন্ধ। কাঁচা ঘর দুয়ার যারা, এরা নিশ্চয় আপনারা জানইন যে এরা দিনো কাম করইন, রাইতে না খাইন। সকালে কামো যাইলা, বিকালে বাজার করি আইলা, বাদর দিন কামো যাইবা, আবার বাজার করি আইবা, অলাউ তারার চলন। কিন্তু এর মাঝে যদি ঘর নষ্ট অয়, ঘর কাম করানির মতো কুনু ক্ষমতা তারার আছে নি, ইটা আপনে আমি আমরা সবে জানি। এর লাগি সরকারি সহযোগিতাটা খুবই দরকার। আমরা ছাতক উপজেলা কালারুকাত আছি, কালারুকা ইউনিয়ন। ছাতক উপজেলার কালারুকা ইউনিয়ন, 6 নম্বর ওয়ার্ড, গমরবপুর, গণ্ডবপুর, গণ্ডবপুর গ্রামো আছি আমরা, 6 নম্বর ওয়ার্ডো। ছাতক আছি, ছাতক 6 নম্বর ওয়ার্ড, কালারুকা ইউনিয়ন। এটা পানি আছে। এটা পানি আছে না? রাস্তাঘাট এখনো কিন্তু বুড়াইল। কাম তো একবারে কাঁচা মনে হয়। হ্যাঁ? কত আছে সামনে যাওয়া লাগবে? যা রাখি দিও না, নানি? জুতা তাহলে থাকি যাক। খুবই স্লিপ করে মাটিয়ে। আসলে মানুষ, তারা আসলে এই এলাকার মানুষ আছে, এরা আসলে এই যে কেউর গেছে গিয়া দুখ কইবা বা এই বিষয়টা কেউ দেখবা, ইলা হয়তো তারা মানুষ এখন পর্যন্ত পাইরা না, কিন্তু রাস্তার অবস্থা দেখউক্কা এবং বাড়িঘরর যে যারা আছইন, তারার অবস্থাটা দেখউক্কা। দুইবারর পানিয়ে ঘর দুয়ার বালা রইছে না কিতা? জি না। ঘর ভাঙছে নি? ঘর দুয়ার শেষ। আপনার ঘরো পানি আছিল নি? পানি অত পানি আছে। কাঁচা পানি না, কাঁচা ঘর নি না জো? কাঁচা ঘর। কোন ঘর আপনার? ও সামনে। সামনে, যাই হোক। প্রচুর ঘর মনে হয় কাঁচা ইবাদি, না নি? ওই দেখো, ওই ওখান থেকে আর 20 থেকে 25টা ফ্যামিলি আছে। এমন কোনো ফ্যামিলি পানি না উঠছে না। ও, ওই যে ঘরগুলা। ও সামনে আমি আপনি, ও, ওরা রে, ওরা রে। ও, প্রচুর ঘর দুয়ার তো দেখা যায়। লগে থাকউক্কা। দুলাল তালুকদার হাই লেখছইন, thank you. Share করউক্কা। উকিল আলী, thank you. MGR star, thank you for our, হ্যাঁ। ও দেখউক্কা, এই ঘরো, ও ঘরর মালিক নি বা? জি না। আপনার কোন ঘর? এটাও গাংপাড়, ইনো না। হয়। যাই হোক, এখনো পানি আছে। ইয়া। ওই যখন পানির দাগ দেখা যায়, হ্যাঁ। কতদূর পর্যন্ত প্রতিটা ঘরে ঘরে। তখন মানুষের বলতে পারো অবস্থা কত হয়েছে, আছে বলতে পারেন না মানুষ। মানুষ। দেখউক্কা মানুষর এই যে ঘরর অবস্থা এবং পরিস্থিতি, বন্যায় মানুষরে কি করছে দেখউক্কা। এরপরে গরু রাখার যে জাগা, এই জাগা গরুরও আছে নি তারার? আছে, গরু আছে। এখন কিতা করছইন গরু? সুনামগঞ্জ জেলা নিউজ শেষ পর্যন্ত আপনে আইছইন, অসংখ্য ধন্যবাদ। আপনার অপেক্ষায় আছলাম, আপনে আইবা লাইভো। এই যে গ্রামর অবস্থাটা দেখউক্কা, এই যে ঘর দুয়ার, আর যদিও পাকা ঘর যারার, এরা তো কিছুটা হয়তো জো আছে, পানি উঠলেও ঘর নষ্ট অইতো নায়, কিন্তু কাঁচা ঘর যারার আছে, এরার তো অবস্থা খুবই খারাপ। এরা রাস্তাঘাটরও কুনু সুবিধা নাই। ওই যে তারা, ওই যে ঘরগুলা একবারে গেছেগি, নিচর বেড়া উড়াও দেখউক্কা, এই ঘরর ফাল্লা উল্লা সব গেছেগি, তা আসলে টিকতো নায়। দেখরা নি? মানুষ কত কষ্টে আছে, কত কষ্টে দিন যাপন করের। উকিল আলী, Allah help us all. Help করউক্কা ইউএস থাকি আপনারা যারা করার, করতা পারবা। কালারুকা ইউনিয়ন, এটা 6 নম্বর ওয়ার্ড। আবুল কায়ুম ভাই আগুয়াইন মোহাম্মদপুর দেখতাম। মোহাম্মদপুর ইবায় আছে নি? ও মোহাম্মদপুর নি? তে তো মোহাম্মদপুরর এক ভাই সাহেব দেখরা আমরার লগে আছইন। যাই হোক, এই যে দেখউক্কা, ভাই, মোহাম্মদপুরর আবুল কাশিম। মোহাম্মদপুর আবুল কাশিম ভাই, আপনে কিতা প্রবাসো নি বা কুন দেশো থাকইন? গ্রাম কিতা মোহাম্মদপুর নি? এই যে এই রাস্তাটা কই গেছে, মোহাম্মদপুর নি? না, এটা তো তেকালির গাঙ্গর পার পর্যন্ত। আচ্ছা, মোহাম্মদপুর রাস্তার, ও যে মোহাম্মদপুর গ্রাম। মোহাম্মদপুর ওটা পঞ্চায়েত, যে বরাংপার। বরাংপার মোহাম্মদপুর নি? কালারুকা ইউনিয়ন। কালারুকা ইউনিয়নর। এই যে ঘর বাড়ি, ইটা অবস্থা একবারে খারাপ, ইটা বেহাল দশা। এবং ও তো আপনারা দেখউক্কা, আমরা, হ্যাঁ? এই যে ঘরে দিছে, এই দেখুন। এই যে ঘরর বেড়া উড়ার অবস্থা। এখনো ঘরর, এই যে আমরা যেবায় যাইরাম আটু পানির মতো পানি আছে রাস্তাত। আর এখান তো বুঝরা পানি যে সময় ফুল আছিল, কত পানি আছিল। তা আমরা আপনারার সুখী কামনা করি, আর আপনারা যারা আছইন, হ্যাঁ, ও মনটা কি একটু দেখাই আমি। না, এবার না। আচ্ছা, গো, আপনি। চাচা, পানি আছিল বা ঘরো? ও, পানি আছিল, অন লামছে না নি? লামছে। ঘর ক্ষতি, ঘর নষ্ট অইছে নি? ফালা বেড়া ইতা সব শেষ। দেখরা নি মানুষ, খাওয়ারও জাগা নাই, দেখারও জাগা নাই, দেখানিরও জাগা নাই। আমরা আপনারারে দেখাইছি, আমরা অন্তত কি বিদায় নিমুগি। আশা করি আপনারা দেশ বিদেশো যে যেখানো আছইন, ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা। ও যে হি গ্রামো তো পানি না নি? জি। আপনি ওদিক থেকে মোহাম্মদপুর যাইতে পারতেন না। হ্যাঁ। না, আমরা এবার যাইতাম না, আমরা ঘুরি যাইমু। হ্যাঁ। হয়, না, ঘুরি যাইমু। যাই হোক, ও দেখউক্কা আপনারা, ও যে এ গ্রাম, এই গ্রামর ঘর দুয়ার এখনো পানি আছে, ও দেখউক্কা পানি দেখিয়া আপনারা বুঝতা পাররা। আমরা আর যাইরাম না, সন্ধ্যা অই যার। আমরা অনেক দূর আটি আইছি। কামাল হোসাইন, কামাল লন্ডন, বিয়াইন বাজার, বিয়াইন বাজার আমার খবর জানবা ফোনে দিবনে। ওকে, thank you. দেখরা নি আপনারা অবস্থা, প্রথমে এলাকার অবস্থা এখনো পানিবন্দী। এবং আমরা যে রাস্তাত আছি, রাস্তা তো আর দেখাইলাম, আর যে বাড়িঘর আমার ভাই সাহেব অকলে দেখাইলা, আপনারা তো দেখলা নিজর চউখে যে এখানেও 30-35টা পরিবার আছে, যারা একদম ক্ষতিগ্রস্ত, যারা ঘর বাড়ি পড়ি যার, এখন খাইতই ঘর দুয়ার ফালা নষ্ট অইয়া। আমরা অন্তত বিদায় নিলাম কি, আপনারা ভালা থাকবা, সুস্থ থাকবা, এটা মানব কল্যাণর লাগি শেয়ার করবা, সিলেটর magazine YouTube channel subscribe করবা, আইকনত টিপা দিয়া রাখবা পরবর্তী ভিডিওগুলা পাওয়ার লাগি। আমরা আজকে, দুঃখিত, গরুর বাজার দেখাইতাম পারছি না, তারার একটা সমস্যার কারণে। আমরা অন্যদিন গরুর বাজার দেখার চেষ্টা করবো। আগামীকালকে আমরা যে কোনো একটা গরুর বাজার দেখাইমু ইনশাআল্লাহ। আগামীকালকে বড় একটা বাজার দেখাইমু। কালকে আপনার কাজির বাজার দেখাইমু। কাজির বাজার আছে, প্লাস সুনামগঞ্জের ওদিকেও আরও বহুত বাজার আছে, বমবমি, পাথারিয়া, ওটা কোনো বাজার। না, বমবমি আছে। কালকে নি? পাথারি হইলো মঙ্গলবারে। কালকে বমবমি বাজার নি? কালকে বমবমির বাজার আছে, বমবমি দেখাইতে পারবো, বমবমির বাজার বড়, বিরাট বড় বাজার আছে। আর তো কাজির বাজার আমরা বৃহত্তর সিলেটের মাঝে। হ্যাঁ, বড় বাজার। বড় বাজার। যাই হোক, আমরা কাজি বাজার আমরা দিছি গত সপ্তাত। আলমপুরে দিয়ে গেছিলেন? হয়, আবার থেকে আইছি, রাস্তা ভাঙ্গা দেখতেছি। আমরা বিদায় নেই কি? লাইভো খালি তো এইটা দেখা যায়। শেবুল, সালাহু, সালাহু। যাই হোক, মাছ ধরা দৃশ্য দেখাবেন। অবশ্যই মাছ ধরার দৃশ্য এর আগে দেখাইছি আমরা। কিতা গো, ঘরো পানি নি গো? পানি আছিল নি আগে? আগে আছিল নি? আচ্ছা, থাকলায় কিলা রে তোমরা? চউকির উপরে থাকছো নি? আচ্ছা, আচ্ছা, ঠিক আছে। দেখরা নি দৃশ্যটা? তাও বিদায় নেই আমরা, ভালা থাকবা, সুস্থ থাকবা, নিরাপদ। ক্ষতিগ্রস্ত হইছে এত বেশি। এটা ও তো জানা নাই, কালারুগা ইউনিয়ন, 6 নম্বর ওয়ার্ড। জি, 6 নম্বর ওয়ার্ড। গন্ধরপুর। যাই হোক, এটা বুড়াইগাঁও রাস্তা দিয়া আওয়া লাগে আর কি। রাস্তা দিয়া আওয়া লাগে। এখানো কত ফ্যামিলি, ঘনবসতি এখানো। এরা প্রায় অন্তত পক্ষে 25 থেকে 30টা পরিবার। ফ্যামিলি আছে। এরা আসলে বেশিরভাগও খেটে খাওয়া শ্রমিক, শ্রমিক দিনমজুর। ওখানে আমাদের কোনো প্রবাসী নেই। দেখরা নি, এরার অবস্থা খুবই খারাপ, খুবই খারাপ এই অবস্থাটা। আমরা সুদৃষ্টি কামনা করি, আর প্রবাসী ভাই অকল, পাশাপাশি সরকারের যদি কোনো ত্রাণ থাকে তাইলে একটু দেখার চেষ্টা করবা। শখ নাই, কইলা ধরিলাই। শখ না থাকলে ধরিলাই, কিন্তু ইবার নাই। আমরা লাইভ কাটি দিমু। ভালা থাকবা, সুস্থ থাকবা, নিরাপদ থাকবা। আমরা আবারও আপনারার লাগি অন্য কোনো জায়গা থেকে আইমু পর্যন্ত। আল্লাহ হাফেজ।